呢度咧，经典音效出嚟啦，就系呢一个，就系呢一关，我打插咗成个几两个钟，吕布嚟啦，咁呢度即刻要避。嗱，佢咧只咧就系吕布，咁你见到好多士兵嘅，咁佢瞬间咧就可以将我哋啲士兵收走。呢个开招大啲 ，cut 佢技。当佢发色发呢个红光嘅时候，就即刻要 cut 佢。如果唔系咧，有少少麻烦，即刻 cut 佢技。好嚟，避呢度几多下？我有机会死呢度，有机会死。OK， 得翻一滴血。得翻一滴血就顶啦！哎呀，真系，你见唔到吕布一出，你见唔到我啲士兵冇晒，我哋嘅军队得翻啲杂鱼喺度，其中一个杂鱼瞓低咗，所以我就系喺呢一个吕布嘅调教之下咧，就得出一身嘅好本领啊！所以嗰啲什么咩动画咧，其实系啱嘅，嗰啲训练咧就系咧搵啲。找些队友跟他对打，等你慢慢训练。这里先打了一下，他会触发这个的战斗的动画。这个呢他的动画就是捉人、啊、他捉不到人，然后我就可以打他了。他捉到我呢，我就得回一滴血，这里打他 cut 了技。好，嗱，见到佢条盾咧，其实都几厚啊 ，cut 佢啦喺度，顺便食个包，补补少少。避，佢呢个应该系爆气，系啦，爆气，呢、這个就挡唔到呢下爆气。佢唔望我啊，竟然咁大胆 ，cut 佢，唔系 cut 佢呢个就咁打嘅，避一避。躲挡，打佢，避，我要食药啦。诶、欸，唔系瞄我得，哇咁啊中，过分咗啊！我哋跳上去，唔好俾你打中。两下，两下呢一个方天画戟系咪？追击，避，再打，喂！差啲俾佢打死我，跟住再追击，好呢、這个避 ，OK， 大记得翻我哋两个嘅，打到最后得翻两个，打呢度走，开大。cut 咗佢招技啊！呢个系吉人，捉我唔到，捉我唔到，即系知赢啦你！追击，再打，走，开大。其实我做个大药，食埋个大药 ，OK， 即刻绝望晒吕布，见到我回晒血，见到个敌人无端端满晒血，有冇？絕望感啊，吕布！大大话死咗五十几次，我打呢一个吕布，避，再避多下，好两下搞掂，跟住再打佢，好爆咗盾，呢度首先用呢一个普通攻击先，打多几下之后再收击，做个重攻击，追击，呢度避啦，嗱开技我哋走，唔好俾佢掂到。哎，大镬！争啲出事呢个，因为佢好近啊，佢嗰啲箭打我。两下，大镬！哎哟，争啲中，仲死咁扑，搞掂。因为我打得太多次了，所以这个吕布呢我大概已经知道他的攻击模式是怎样打了，还有知道怎样 cut 他技，最主要就是你要用奥义去到，有些时候如果你是没办法避到他的绝招的时候，你就要用你的奥义，我不知道是不是叫奥义，正常的那个术语，总之就是呢开技，开技呢防止他的攻击啦。